양 사이드로 저렇게 울타리를 쳐놨습니다. 제가 예방하는 수밖에 없어서 좀 부족해서 아들한테 끈을 갖고 오라고 했습니다. 자연을 깨워서 끈으로 사방을 다 엮어맸습니다. 이게 최선인 것 같아요. 더 이상 어떻게 할 수가 없어요. 이쪽은 거름용으로 사용하려고 은행이 모아둔 걸 갖고 가겠습니다. 근데 이것도 이제 무겁네요. 동초입니다. 쭉 올라오긴 했지만 안 올라온 데도 있나요? 왜 안 올라오는지는 모르겠습니다. 어제 앞쪽을 정리하다가 깜짝 놀랐습니다. 지난 주일에 우리 신랑 보고 토란 2개 심어놨으니까 캐오라고 했더니 하나만 캐간 거 하나를 남겨놔서 그래서 우회가 다 지금 영어에 뭐 물렀다고 할까요? 그렇게 돼버렸습니다. 오늘 그래서 이걸 캐오라고 왔습니다. 드디어 탈도 많고 말도 많았던 무를 오늘 수확할 겁니다. 우선 색깔 무부터 수확할 거예요. 이제 우리의 김장무를 뽑고 있습니다. 무가 이만합니다. 엄청 크죠? 이쁘게 빠졌어요. 어제 무 뽑은 자리를 밭을 만들어 놓고 왔습니다. 쪽파를 심을 겁니다. 다 심었습니다. 물 한번 주고 이 부직포로 우에도 한번 씌워줄까 합니다. 다 끝냈습니다.